أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ހަމަކަށަވަރުން އެކަނބުލޭގެ ފިރިމީހާއާމެދު ކަލޭގެފާނާ ޖަދަލުކޮށް، އަދި ﷲ ގެ ޙަޟްރަތަށް ޝަކުވާ ދަންނަވާ ކަނބުލޭގެ ބަސް ﷲ އައްސަވާ ވޮޑިގެންފި. އަދި ތިޔަ ދެފަރާތުގެ ވާހަކަތައް ﷲ އައްސަވާ ވޮޑިގަންނަވަތެ. ހަމަކަށަވަރުން ﷲ އީ މޮޅަށް އައްސަވާ ވޮޑިގެންވާ، މޮޅަށް ބައްލަވާ ވޮޑިގެންވާ ރަސްކަލާނގެ. ތިޔަބައިމީހުންކުރެ އަނބިންނަށް ޡިހާރު ކުރާ މީހުން ދަންނާށި! އެކަނބަލުންނަކީ ތިޔަބައިމީހުންގެ މައިންނެއް ނޫނެ. އެއުރެން ވިހޭ ކަނބަލުން މެނުވީ އެއުރެންގެ މައިން ކަމުގާ ނުވޭ. އަދި ހަމަކަށަވަރުން އެއުރެން އެބުނަނީ މުންކިރު ބަހެކޭ. އަދި ދޮގެކޭ. އަދި ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ޢަފޫ ކުރައްވާ، ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަސްކަލާނގެ. އަދި އެއުރެންގެ އަނބިންނަށް ޡިހާރުކޮށް، ދެން އެއުރެން ބުނި ބަސް އަނބުރާ ގެނައުމަށް އެދޭ މީހުން، އެކަނބަލުންގާ ބީހުމުގެ ކުރީގަ، އެބަހީ އެއްދާން ކުރުމުގެ ކުރީގަ، އަޅަކު މިނިވަން ކުރާ ހުށިކަމެއް. އެއީ ތިޔަބައިމީހުންނަށް އެކަމަށް ނަޞޭޙަތް ދެއްވާ ގޮތެއް. އަދި ﷲ އީ ތިޔަބައިމީހުން ކުރާ ޢަމަލުތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ފަހެ އަޅަކު މިނިވަންކުރަން ނުލިބުނު މީހާ، އެ ދެމަފިރިން އެއްދާން ކުރުމުގެ ކުރީގަ ވިދިވިދިގެން ދެމަސް ދުވަހު ރޯދަ ހިފާ ހުށިކަމެއް. ފަހެ ރޯދަ ހިފުމަށް ނުކުޅެދިއްޖެ މީހާ 60 މިސްކީނުންނަށް ކާންދޭ ހުށިކަމެއް. އެއީ ތިޔަބައިމީހުން ﷲ އާއި އެކަލާނގެ ރަސޫލާއަށް އީމާން ވުމަށްޓަކައި. އަދި އެއީ ﷲ ކަނޑައަޅުއްވާފައިވާ އިންތަކެއް. އަދި ކާފިރުންނަށް ވޭންދެނިވި ޢަޒާބު ހުއްޓޭ. ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ ރަސޫލާއަށް ދެކޮޅުވެރިވާ މީހުން ދަންނާށޭ! އެއުރެންގެ ކުރިން އުޅުނު އެފަދަ މީހުން ނިކަމެތި ކޮށްލެއްވި ފަދައިން އެއުރެން ނިކަމެތި ކޮށްލައްވާ ހުއްޓޭ. އަދި ހަމަކަށަވަރުން ބަޔާން ވެގެންވާ އާޔަތްތައް ތިމަން ރަސްކަލާނގެ ބާވާލެއްވީމެ. އަދި ކާފިރުންނަށް ހުރީ އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބެއް. އެއީ ﷲ އެއުރެން އެންމެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަހެއް. ފަހެ އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ވާހަކައިން އެކަލާނގެ އެއުރެންނަށް ޚަބަރު އަންގަވާނެތެ. ﷲ އެކަންތައްތައް ހިމަނުއްވާ ލިޔުއްވި، އަދި އެއުރެން އެކަންތައްތައް ހަނދާން ނައްތާލުއްވި. އަދި ﷲ އީ ކޮންމެ ކަމެއްގެ މައްޗަށް ހެކިވެ ވޮޑިގެންވާ ރަސްކަލާނގެ. އުޑުތަކާއި ބިމުގާ ވާހާ ތަކެއްޗާއި ވާހާ ކަމެއް ﷲ ދެނެވޮޑިގެންވާކަން ކަލޭގެފާނު ދެނެވަޑައި ނުގަންނަވަމުތޯއެ؟ ތިން މީހަކު ސިއްރު ސައްލާއެއް ކުރާ ހިނދު، އެއުރެންގެ ހަތަރު ވަނަޔަށް އެކަލާނގެ ވޮޑިގެން ނުވާ އެއްވެސް ސައްލާއެއް ނުވޭ. އަދި ފަސް މީހަކު ސައްލާ ކުރާ ހިނދު، ހަވަނަޔަށް އެކަލާނގެ ވޮޑިގެން ނުވާ އެއްވެސް ސައްލާއެއް ނުވޭ. އަދި އެއަށްވުރެ މަދު ނުވަތަ ގިނަ ޢަދަދަކަށް ކޮންމެ ތަނެއްގާ އެއުރެން ވިޔަސް، އެއުރެންނާއެކު ﷲ ވޮޑިގެން ނުވާ ތަނެއް ނުވޭ. ދެން އެއުރެން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ވާހަކައިން ޤިޔާމަތް ދުވަހުން އެއުރެންނަށް އެކަލާނގެ ޚަބަރު އަންގަވާނެތެ. ހަމަކަށަވަރުން ﷲ އީ ކޮންމެ ކަމެއް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ސިއްރު ސައްލާކޮށް އުޅުން އެއުރެންނަށް ނަހީ ކުރައްވާފައިވާ މީހުން ކަލޭގެފާނު ދެކެވަޑައި ނުގަންނަވަމުތޯއެ؟ ދެން އެއުރެންނަށް ނަހީ ކުރެއްވި ކަންތައް ކުރުމަށް އެއުރެން އެނބުރި އާދޭ. އަދި ފާފަވެރިކަމާއި، ޢަދާވާތްތެރިކަމާއި، ރަސޫލާޔަށް ނުކިޔަމަންތެރިވުމަށް އެއުރެން ސިއްރު ސައްލާކުރެތެ. އަދި އެއުރެން ކަލޭގެފާނުގެ އަރިހަށް އަންނަ ހިނދު، ކަލޭގެފާނަށް ﷲ ސަލާމް ވަޙީ ނުކުރައްވާ ބަހަކުން އެއުރެން ކަލޭގެފާނަށް ސަލާމް ދަންނަވަތެ. އަދި އެއުރެންގެ އަމިއްލަ ނަފްސުތަކަށް އެއުރެން ބުނެތެ، ތިމަންމެން މިކިޔާ އެއްޗަކަށްޓަކާ ﷲ ތިމަންމެންނަށް ޢަޒާބު ނުދެއްވަނީ ކީއްވެގެން ހެއްޔޭ؟ ނަރަކަ އެއުރެންނަށް ފުދޭ، އެތަނަށް އެއުރެން ވަންނާނެތެ. ފަހެ އެއީ ހާދަހާ ނުބައިވެގެންވާ ނިމިދިއުމެކޭ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ސައްލާއެއް ކުރާ ހިނދު، ފަހެ ފާފަވެރިކަމާއި، ޢަދާވާތްތެރިކަމާއި، ރަސޫލާއަށް ނުކިޔަމަންތެރިވުމަށް ތިޔަބައިމީހުން ސައްލާ ނުކުރާހުށިކަމެއް. އަދި ހެޔޮކަންތައް ކުރުމާއި، ތަޤްވާވެރިވުމަށް ތިޔަބައިމީހުން ސައްލާ ކުރާށި. އަދި ތިޔަބައިމީހުން ﷲ އަށް ތަޤްވާވެރިވާށި. ތިޔަބައިމީހުން މަޙްޝަރު ކުރައްވާ ހުށީ ހަމަ އެކަލާނގެ ޙަޟްރަތަށޭ. އީމާންވި މީހުންނަށް ހިތާމަ ދިނުމަށްޓަކާ ސިއްރު ސައްލާކޮށް އުޅުމަކީ ޝައިޠާނާގެ ކިބައިން ވާ ކަމެއްކަން ކަށަވަރޭ. އަދި ﷲ ގެ އިޒްނަފުޅާލައިގެން މެނުވީ، އެ ޝައިޠާނާއަކަށް އެއްވެސް ކަމަކުން އެއުރެންނަކަށް ގެއްލުމެއް ނުދެވޭނެތެ. ފަހެ މުއުމިންތަކުން ހަމައެކަނި ﷲ އަށް ވަކީލް ކުރާހުށިކަމެއް. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! މަޖްލިސްތަކުގާ ތަންދިނުމަށް ތިޔަބައިމީހުންނަށް ބުނެވިއްޖެ ނަމަ، ފަހެ ތިޔަބައިމީހުން ތަންދޭހުށިކަމެއް. އޭރުން ﷲ ތިޔަބައިމީހުންނަށް ތަނަވަސްކަން ދެއްވާނެތެ. އަދި ތިޔަބައިމީހުންގެ ގާތުގަ ތެދުވާށޭ ބުނެވިއްޖެ ނަމަ، ފަހެ ތިޔަބައިމީހުން މަޖްލިސުން ތެދުވާހުށިކަމެއް. ތިޔަބައިމީހުންގެ ތެރެއިން އީމާންވި މީހުންނާއި، ޢިލްމު ލިބިގެންވާ މީހުން ﷲ ދަރަޖަތަކަކަށް އުފުއްލަވާނެތެ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. އޭ އީމާންވެއްޖެ މީސްތަކުންނޭ! ތިޔަބައިމީހުން ރަސޫލާއަށް މުނާޖާތް ދަންނަވާ ނަމަ، އެބަހީ އެކަލޭގެފާނު އަރިހުގާ ވާހަކައެއް ދަންނަވާ ނަމަ، ފަހެ ތިޔަބައިމީހުން މުނާޖާ ދެންނެވުމުގެ ކުރީގަ ފަޤީރުންނަށް ޞަދަޤާތެއް ދޭހުށިކަމެއް. އެގޮތް ތިޔަބައިމީހުންނަށް ހެޔޮކަން ބޮޑޭ، އަދި ޠާހިރުކަން ބޮޑުމޭ. ފަހެ ތިޔަބައިމީހުންނަށް ޞަދަޤާތެއް ކުރާނޭ އެއްޗެއް ނުލިބުނު ނަމަ، އެކަން ﷲ ތިޔަބައިމީހުންނަށް ޢަފޫ ކުރައްވައިފި. ފަހެ ހަމަކަށަވަރުން ﷲ އީ ގިނަ ގިނައިން ފާފަ ފުއްސަވާ ރަޙީމްވަންތަ ރަސްކަލާނގެ. ތިޔަބައިމީހުން ރަސޫލާއަށް މުނާޖާތެއް ދެންނެވުމުގެ ކުރިން ޞަދަޤާތެއް ކުރިމަތިކުރުމަށް ތިޔަބައިމީހުން ބިރުގަތީ ހެއްޔޭ؟ ފަހެ ތިޔަބައިމީހުންނަށް އެކަންތައް ނުކުރެވުނު ހިނދު، އަދި ﷲ ތިޔަބައިމީހުންގެ މައްޗަށް ތައުބާ ލައްވައިފި ހިނދު، ފަހެ ތިޔަބައިމީހުން ނަމާދު ޤާއިމް ކުރާށޭ، އަދި ޒަކާތް ދޭށޭ، އަދި ﷲ އާއި އެކަލާނގެ ރަސޫލާއަށް ތިޔަބައިމީހުން ކިޔަމަންވާށޭ. ﷲ އީ ތިޔަބައިމީހުން ކުރާ ކަންތައް މޮޅަށް ދެނެވޮޑިގެންވާ ރަސްކަލާނގެ. ﷲ އެއުރެންގެ މައްޗަށް ކޯފާ ލައްވާފާވާ ބަޔަކު އެކުވެރި ރަޙްމަތްތެރިން ކަމުގާ ހެދި މީހުންނަށް ކަލޭގެފާނު ނުބައްލަވަމުތޯއޭ؟ އެއީ ތިޔަބައިމީހުންގެ ތެރެއިންވާ ބައެއް ނޫނޭ، އަދި އެއުރެންގެ ތެރެއިން ވެސް ހިމެނޭ ބައެއް ނޫނޭ. އަދި އެއުރެން ދެނެ ދެނެ ތިބެ ދޮގުގެ މައްޗަށް ހުވާކުރެތޭ. ﷲ އެއުރެންނަށްޓަކާ ގަދަވެގެންވާ ޢަޒާބެއް ތައްޔާރު ކުރެއްވި. ހަމަކަށަވަރުން އެއުރެން ކޮށްއުޅުނު ކަންތަކުގެ ނުބައިކަމާއޭ. އެއުރެންގެ ހުވާތަކަކީ އައްޑަނަތަކެއް ކަމުގާ އެއުރެން ހެދޫއޭ. ފަހެ އެއުރެން ﷲ ގެ މަގުން މީސްތަކުން އެއްކިބާ ކުރޫއޭ. ފަހެ އެއުރެންނަށް އިހާނާތްތެރިކަން ދެނިވި ޢަޒާބު ހުއްޓޭ. އެއުރެންގެ މުދަލެއްވެސް އަދި އެއުރެންގެ ދަރިންނެއްވެސް ﷲ ގެ ޙަޟްރަތުން އެއްވެސް ކަމެއް އެއުރެންނަކަށް ފުއްދައެއް ނުދޭނެތެ. އެއުރެންނީ ނަރަކައިގެ އަހުލުވެރިންނޭ. އެއުރެން އެތާނގާ އަބަދަށް ދެމިތިބޭނެތެ. ﷲ އެއުރެން އެންމެން މަޙްޝަރަށް ފޮނުއްވާ ދުވަހު، އެއުރެން ތިޔަބައިމީހުންގެ ގާތުގަ މިއަދު ހުވާކޮށް އުޅޭ ފަދައިން، އެކަލާނގެ ޙަޟްރަތުގާވެސް އެއުރެން ހުވާ ކުރާނެތެ. އަދި ފައިދާ ކުރާނޭ އެއްޗެއްގެ މަތީގަ އެއުރެން ވާކަމަށް އެއުރެން ހީކުރެތެ. ދަންނާށި! ހަމަކަށަވަރުން އެއުރެންނީ ހަމަ ދޮގުވެރިންނޭ. ޝައިޠާނާ ވަނީ އެއުރެންގެ މައްޗަށް ވެރިވެގެންފައި. ފަހެ އެ ޝައިޠާނާ އެއުރެން ﷲ ހަނދުމަކުރުން ހަނދާންނެތި ކުރުވި. އެއުރެންނީ ޝައިޠާނާގެ ޖަމާޢަތުގެ މީހުންނޭ. ދަންނާށި! ހަމަކަށަވަރުން ޝައިޠާނާގެ ޖަމާޢަތުގެ މީހުންނީ ހަމަ ގެއްލެނިވެގެންވާ މީހުންނޭ. ހަމަކަށަވަރުން ﷲ އާއި އެކަލާނގެ ރަސޫލާޔަށް ދެކޮޅުވެރިވާ މީހުން ދަންނާށި! އެއުރެން ވަނީ އެންމެ ދެރަ ނިކަމެތި މީހުންގެ ތެރޭގައި. ﷲ ކަނޑައަޅުއްވާ ލިޔުއްވާފާވޭ. ހަމަކަށަވަރުން ތިމަން ރަސްކަލާނގެއާއި ތިމަން ރަސްކަލާނގެ ރަސޫލުން އެއުރެންގެ މައްޗަށް ގަދަވެގަންނަ ހުށީމުއެ. ހަމަކަށަވަރުން ﷲ އީ ބާރުވެރިވަންތަ، ޢަޒީޒުވަންތަ ރަސްކަލާނގެ. ﷲ އަށާއި އާޚިރަތް ދުވަހަށް އީމާންވާ މީހުންނީ، ﷲ އާއި އެކަލާނގެ ރަސޫލާޔަށް ދެކޮޅުވެރިވާ މީހުންނަށް ލޯބިކުރާ ބަޔަކު ކަމުގަ ވާތީ ތިބާ ނުދެކޭނޫއެ. އެއުރެންނީ އެއުރެންގެ މައިން ބަފައިން ކަމުގަ ވިޔަސް، ނުވަތަ ދަރިން ކަމުގަ، ނުވަތަ އަޚުން ކަމުގަ، ނުވަތަ ގާތްތިމާގެ މީހުން ކަމުގަ ވިޔަސްމެ. އެއުރެންނީ އެއުރެންގެ ހިތްތަކުގަ އެކަލާނގެ އީމާންކަން ލިޔުއްވި މީހުންނޭ. އަދި އެކަލާނގެ ޙަޟްރަތުން ލިބިފާވާ ރޫޙަކުން އެއުރެންނަށް ގަދަކަން ދެއްވި މީހުންނޭ. އަދި އެތާނގެ ދަށުން ފެންކޯރުތައް ހިނގަހިނގާ ހުންނަ ސުވަރުގެ ތަކަކަށް އެކަލާނގެ އެއުރެން ވައްދަވާނެތެ. އެތާނގާ އެއުރެން އަބަދަށް ދެމިތިބެނިވި ގޮތުގައި. ﷲ އެއުރެންނަށް ރުއްސަވާ ވޮޑިގެންވި. އަދި އެއުރެން އެކަލާނގެއާ މެދު ރުހިގެންވޭ. އެއުރެންނީ ﷲ ގެ ޖަމާޢަތެއް. ދަންނާށެ! ހަމަކަށަވަރުން ﷲ ގެ ޖަމާޢަތުގެ މީހުންނީ ހަމަ ދިންނަވާނޭ މީހުންނޭ.